హలో హాయ్. ఇప్పుడైతే బేబీ క్యారియర్ బ్యాగ్ని ఓపెనింగ్ అన్బాక్సింగ్ అయితే చేస్తున్నాను. చూడండి, బేబీ క్యారీ బ్యాగ్ చాలా ఈజీగా ఉంటుంది, చాలా కంఫర్ట్గా కూడా ఉంటుంది. మనం బేబీని క్యారియర్ చేస్తున్నాం అన్న ఫీలింగ్ అయితే ఏముండదు. ఏదో కాలేజీ బ్యాగ్ తీసుకెళ్ళినట్లు అలా ఉంటుంది. చక్కగా పిల్లలు మనం క్యారియర్ బ్యాగ్ కాకుండా నార్మల్గా బేబీస్ని చిన్నపిల్లల్ని తీసుకెళ్తే అటు సైడ్ మార్చడం ఇటు సైడ్ మార్చడం, లేకపోతే ఎవరైనా ఎత్తుకుంటే బాగుండు అనిపిస్తుంది కదా మ్యాక్సిమం. కానీ క్యారియర్ బ్యాగ్లో అయితే అసలు బేబీ ఉన్నట్లు కూడా అనిపించదు, చాలా ఈజీగా బాగుంటుంది కూడా. ఈ బేబీ బ్యాగ్ ఓన్లీ కాస్ట్ అయితే 1500. ఫ్లిప్కార్ట్లో మనం అలా ఆర్డర్ చేసుకోవచ్చు. దీని లింక్ కావాలంటే కింద కూడా ఉంటుంది డిస్క్రిప్షన్లో. ఇదైతే చాలా సింపుల్ అండి, మనం క్యారీ చేసుకోవచ్చు, ఎలా అయినా ఈజీగా అయితే రిమూవ్ కూడా చేసుకోవచ్చు బేబీ బ్యాగ్ అనేది. ఈ బ్యాగ్ ఇంకా చూడండి, మిడిల్ వన్లో బేబీని పెడితే అటు సైడ్ ఇటు సైడ్ అయితే లెగ్స్ అనేవి ఉంటాయి. వాళ్ళకి చక్కగా ఫ్రీగా కంఫర్ట్గా ఉంటుంది. ఏదో చక్కగా సోఫాలో బెడ్ మీద అలా కూర్చున్నట్లు అలా ఉంటుంది ఫీలింగ్ వాళ్ళకి. బ్యాక్ సైడ్ కొంతమంది పిల్లలు అప్పుడే మెడ నిలిపారు కదా, వాళ్ళకి కూడా బ్యాక్ సైడ్ మెడ సపోర్ట్కి నెక్ సపోర్ట్కి కూడా ఒక ప్యాడ్ టైప్లో మనకి ఇస్తారు. దీన్ని చాలా విధాలుగా అయితే యూస్ చేసుకోవచ్చు. 3 టైప్స్ 4 టైప్స్, బ్యాక్కి అండ్ ఫ్రంట్ అండ్ సైడ్కి అలాగైతే మనం యూస్ చేసుకోవచ్చు మన కంఫర్ట్ని బట్టి. అండ్ ఈ బ్యాగ్తో చాలా ఈజీగా కూడా ఫీడింగ్ కూడా ఇచ్చుకోవచ్చు మదర్స్ అనేవాళ్ళు. ఈ బ్యాగ్కి మనకి ఎక్స్ట్రా ఎదురు ఒక పాకెట్ కూడా వస్తుంది, నాప్కిన్ లేకపోతే ఫీడింగ్ ఇచ్చుకుంటారు కదా కొంతమంది, బాటిల్ ఫీడింగ్, అలా బాటిల్ని కూడా మనం క్యారీ చేయొచ్చు. ఎదర్ సపోర్ట్కి నెక్కి ఇచ్చారన్నాను కదా, ఆ ప్యాడ్ అనేది కూడా మనం రిమూవ్ చేసుకోవచ్చు మన అవసరాన్ని బట్టి. ఈజీగా అయితే క్యారీ చేయొచ్చు ఎక్కడికి వెళ్ళినా కానీ. పైన బోర్డు చూసారు కదా, అది బనశంకరి మెట్రో స్టేషన్. మనం ఈ మెట్రో స్టేషన్కి లోపలికి వెళ్ళాలన్నా బయటికి రావాలన్నా కానీ కాయిన్ అనేది చాలా ఇంపార్టెంట్. అది కాయిన్ లేకపోతే మనకి లోపల ఎంట్రీ ఉండదు, బయటికి రావడానికి కూడా కుదరదు. యూజువల్గా టికెట్ కౌంటర్లో టికెట్స్ ఇస్తారు, కానీ ఇక్కడ టికెట్ బదులు మనకి కాయిన్స్ అనేవి ఇస్తారు. ఆ కాయిన్ కూడా మనకి స్కాన్ చేసి ఇస్తారు. మనం ఎక్కడికి వెళ్ళాలో ఆ ప్లేస్ని బట్టి మనకి స్కాన్ చేసి ఇస్తారు. ఫస్ట్ టైం అయితే మా బేబీ ఫేస్ అయితే రివీల్ చేస్తున్నాను యూట్యూబ్లో, ఇప్పటి వరకు అయితే ఎప్పుడు రివీల్ చేయలేదు. చూడండి, మేము అందరం కలిపి మెట్రో స్టేషన్లో ఇస్కాన్ టెంపుల్కి అయితే వెళ్తున్నాము. ప్లాట్ఫామ్ దగ్గరికి రావాలి అంటే మనకి ఇచ్చిన కాయిన్ అనేది స్కాన్ చేస్తేనే గేట్ అనేది ఓపెన్ అవుద్ది, అప్పుడే మనకి ఎంట్రీ అనేది ఉంటుంది. ఆ కాయిన్ పాకెట్టుకున్నామా అంటే ఇంకా అంతే పరిస్థితి. ఇంకా అక్కడ మ్యాప్లు కూడా ఉంటాయి, ఎక్కడెక్కడ స్టాప్లు ఉంటాయి అని చెప్పేసి. మనం ఇంకా రిటర్న్ వచ్చేటప్పుడు ఆ కాయిన్ అనేది అక్కడ ఒక బాక్స్ టైప్లో ఉంటుంది, ఆ బాక్స్ టైప్లో లోపల వేస్తే మనకి గేట్ కూడా ఓపెన్ అవుద్ది బయటికి వెళ్ళడానికి. మెట్రో స్టేషన్ నుండి అయితే బయటకు వచ్చేసాము. ఇదంతా ఇస్కాన్ టెంపుల్కి వెళ్ళడానికి అయితే నడుస్తున్నాము. చూస్తున్నారు కదా ఇస్కాన్ టెంపుల్. ఇస్కాన్ టెంపుల్ అంటే చాలామంది ఎడారిలో అలా ఉంటుందేమో అని చెప్పేసి అనుకుంటారు. నేను కూడా ఫస్ట్ టైం అలాగే అనుకున్నాను, కానీ ఇస్కాన్ టెంపుల్ అంటే కృష్ణుని టెంపుల్. ఇక్కడ చూడడానికి చాలామంది టూరిస్టులు కూడా వస్తారు, వాళ్ళు స్టే చేయడానికి కూడా చక్కగా అన్నీ ఉంటాయి, ఇక్కడ ఫెసిలిటీస్ అన్నీ కూడా ఉంటాయి. ఇస్కాన్ అంటే ఇంటర్నేషనల్ శ్రీకృష్ణ కాన్షియస్, అంటే వీటిలో చాలా బ్రాంచెస్ అయితే ఉన్నాయి శ్రీకృష్ణునికి. ఇస్కాన్ టెంపుల్స్ అయితే బెంగళూరులోనే ఒక 3 ఉన్నాయి. ఈ గుడికి సంబంధించిన ఫెస్టివల్స్ కూడా చాలా గ్రాండ్గా చేస్తారు, చాలా బాగుంటాయి. ఆ టైంలో వస్తే ఇంకా అసలు గుడి అనేది అసలు ఖాళీయే ఉండదు. మన ఈ దారిలో నడిచేటప్పుడు కూడా చాలా చూడడానికి అయితే చాలా బాగుంటుంది, గ్రీనిష్గా చక్కగా ప్లాంట్స్ అవన్నీ కూడా బాగుంటాయి. 1990లో ఇస్కాన్ టెంపుల్ అనేది స్టార్ట్ చేశారు కన్స్ట్రక్షన్ అనేది. 1997లో అయితే కంప్లీట్ అయిపోయిందంట పూర్తిగా. ఆ చుట్టుపక్కల సరౌండింగ్స్ ఇవన్నీ కూడా చక్కగా చూడడానికి అయితే చాలా బాగుంటాయి, ఆ చెట్లు అవన్నీ కూడా బాగుంటాయి. మనం దారి పొడుగుతా కూడా చక్కగా చూసుకుంటా ఉండొచ్చు. చాలామంది అయితే ఫొటోస్ అవన్నీ కూడా దిగుతారు. ఇక్కడ ఒక వ్యక్తి కనబడుతున్నారు కదా స్టార్టింగ్, ఆయన చేతిలో ఒక పాంప్లెంట్స్ అవన్నీ ఉన్నాయి, చాలా ఉన్నాయి పాంప్లెంట్స్. అది వెళ్ళిన ప్రతి ఒక్కరికి అయితే ఆ పాంప్లెంట్స్ అనేవి వేస్తారు. దాంట్లో ఒక జపం ఉంటుంది, ఆ జపాన్ని మనం అనుకుంటా వెళ్ళాలి, స్మరించుకుంటూ వెళ్ళాలి. అదో కింద చూసారు కదా, అవి ఒక్కొక్క శ్లోకానికి ఒక అడుగు, చక్కగా అటెన్షన్ కూడా ఉంటుంది, పీస్ఫుల్గా ఉంటుంది, తోపులాట కూడా అలాంటివి ఏమి ఉండవు అని చెప్పేసి అయితే పెట్టారు. చాలా బాగుంది ఆ కాన్సెప్ట్ అయితే. ఈ పాంప్లెంట్ మీద అయితే అన్ని లాంగ్వేజెస్ ఉంటాయి, తెలుగుతో సహా ఉంటుంది. ఇంకా ఇక్కడ శ్రీకృష్ణుడితో పాటు నరసింహస్వామి, హనుమాను, శ్రీ వెంకటేశ్వర స్వామి విగ్రహాలు అయితే ప్రతిష్ఠించి ఉన్నాయి. చూస్తున్నారు కదా, ఇప్పుడు మేము వెంకటేశ్వర స్వామి గుడిలోకి అయితే వెళ్తున్నాము లోపలికి.
ఈ గుడి అయితే చూడడానికి అయితే చుట్టుపక్కల వ్యూ అంతా కూడా చాలా బాగుంటుంది. చూసే కొందుగా చూడాలనిపిస్తుంది. ఆ పైన గోపురాలు, ఆ చుట్టుపక్కల ఉన్న బిల్డింగ్స్ అవన్నీ కూడా. ఇంకా మెట్రో స్టేషన్ కూడా పక్కనే ఉంటుంది. ఈ వీడియోలో మీకు కూడా కనపడుద్ది మెట్రో స్టేషన్. మెట్రో ట్రైన్ వెళ్తూ ఉంటుంది. ఆ లోకల్ అంతా సూపర్గా ఉంటుంది. అయితే పైన క్లైమేట్ కూడా చూసారు కదా, మబ్బులుగా కొంచెం అలా ఉంది. ఇక్కడ బెంగళూరులో మ్యాక్సిమం కర్ణాటకలో అయితే ఎప్పుడు కొంచెం రైనీ సీజనే, ఎప్పుడు వర్షాలు పడుతూనే ఉంటుంది. మబ్బులుగా ఉంటుంది. కానీ వాతావరణం అయితే చాలా కూల్గా, చాలా చల్లగా అయితే బాగుంటుంది. బెంగళూరు సిటీ మొత్తం చూడండి ఎలా ఉందో. చాలా అంటే చాలా బాగుంటుంది చూడడానికి. ఇలాగా ఉన్న చోట్ల అయితే ఎంతసేపు ఉన్నా కానీ ఉండాలనిపిస్తుంది చక్కగా అంతా చూసుకుంటూ ఉంటే. ఈ లోపల కూడా అంతా చాలా అంటే చాలా బాగుంటుంది. ఈ గుడి మొత్తం కూడా గోల్డ్తోనే తయారు చేశారంట. చూడడానికి అయితే చాలా అంటే చాలా బాగుంటుంది. ఇక్కడ వీడియోస్ కూడా తీయకూడదు, కానీ ఏదో విధంగా మీకు కూడా నాతో పాటు నా వ్యూవర్స్ కూడా చక్కగా వీడియోస్ అయితే చూస్తారు. ఈ లోపల దేవుడిని కూడా ఫైనల్గా అయితే ఈ దేవుడిని కూడా చూస్తారని చెప్పేసి అయితే ఏదో విధంగా అయితే వీడియోని అయితే క్యాప్చర్ చేశాను. చూడండి చాలా అంటే చాలా బాగుంటుంది. చూసే ముందు చూడాలి అనిపిస్తుంది. సెక్యూరిటీ వాళ్ళు ఫోన్లు అయితే అలౌ చేయరు. ఇక్కడ చూస్తున్నారు కదా, మనం పుట్టినప్పటి నుండి చనిపోయేంత వరకు ఏ స్టేజెస్లో ఎలా ఉంటామో, ఏ విధంగా ఉంటామో ఆ బాడీ స్ట్రక్చర్ అంతా కూడా చూడండి వీడియో అయితే చూపించారు. చాలా అంటే చాలా బాగుంటుంది. ఎక్కడికెక్కడికి స్టాచ్యూ టైప్లో చాలా బాగున్నాయి. అన్నీ అయితే బాగా అరేంజ్ చేశారు. ఇక్కడ మనం ఇంకా ఫుడ్ అని ఇంకేమన్నా మనం కొనుక్కోవాలన్నా కానీ చాలా ఉంటాయి. కాస్ట్ మాత్రం కూడా చాలా ఉంటుంది, హైగా ఉంటుంది కాస్ట్ కూడా. ఇవన్నీ చూడండి, ఇవన్నీ కూడా మీకు నెక్స్ట్ వీడియోలో అయితే చూపిస్తాను. ఎందుకంటే షాపింగ్ ఏరియా అయితే చాలా అంటే చాలా పెద్దది. అవన్నీ కూడా వీడియోలో అయితే క్యాప్చర్ చేస్తాను. చూడడానికి చాలా బాగుంటుంది. నా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి.